నానా చెప్పులు తీసేస్తే గుచ్చిపోతాయి రాళ్ళు. చెప్పులతో వెళ్ళిపో, నెమ్మదిగా వెళ్ళు, నెమ్మదిగా వెళ్ళు. రాళ్ళ మీద చూసుకో, జాగ్రత్తగా లేదు చూసుకో. అవి చాలా గట్టిగా తగులుతాయి. టప్ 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 అనుకోవాలి. మరి ఆంటీయే మొత్తం మొత్తం సామాన్లన్నీ మోస్తుంది అన్నమాట. మూడని మాత్రమే వస్తుంది, ఎప్పుడూ తడవదు. మనకు వీడియో తీసేవాళ్ళు ఎవరున్నారే? నానా చెప్పులు తీసేస్తే గుచ్చిపోతాయి రాళ్ళు. చెప్పులతో వెళ్ళిపో, నెమ్మదిగా వెళ్ళు, నెమ్మదిగా వెళ్ళు. రాళ్ళ మీద చూసుకో, జాగ్రత్తగా లేదు చూసుకో. నానా చెప్పులు తీసేస్తే గుచ్చిపోతాయి రాళ్ళు. చెప్పులతో వెళ్ళిపో, నెమ్మదిగా వెళ్ళు, నెమ్మదిగా వెళ్ళు. రాళ్ళ మీద చూసుకో, జాగ్రత్తగా లేదు చూసుకో.